สวัสดีจ้า ป้าเอมาอีกแล้ว วันนี้ได้รับพัสดุนะจ้า พัสดุของ GLS มาเบิ่งกันเนาะจ้าว่า เอได้อีหยังมาเนาะ ได้ยินเสียงบ่ ฝาวง แล้วก็ฝาวง เห็นปะ โอ้ย เสร็จโจนแล้ว สิไปขายอัน อิหยังเกาะ อัน หน้าฮ้านหมอลำ สิไป โอ้ย แต่แซ่บแท้ เนี่ย ปลาหมึกไหม เนี่ย สิพอขายบ่นี่ ได้ปลาหมึก มึงเนี่ย เป็นตาแซ่บแท้ ปลาหมึกระยองพะนะ ระยองฮิ เห็นปะ นี่ วง เพี้ย ไอช่อน ไอช่อนแห้ง นี่ โอ้ย สิพอขายบ่ล่ะ สิไปย่างขายอยู่อัน งานอัน อิหยังเกาะ หนังกลางแปลง หนังกลางแปลง สิไปขาย อันนี้ก็สิขอบคุณแม่ค้าเนาะจ้าเนาะ เอสั่งไป เพิ่นเอาของมาฮอดเดนมาร์กแล้วล่ะ เอก็ซื้อต่อเพิ่นมาอีกทีหนึ่ง แต่ว่าความน่ารักเนาะจ้าของแม่ค้าเนาะ เอบ่ทันจ่ายตังค์ ส่งมาให้ก่อน โอ้ย ว่าสิหนีหนีก็เกรงใจเนาะจ้าเนาะ สิได้ห่างเทื่อได้กินนำเพิ่นอีกเนาะจ้าเนาะ โอ้ย เพี้ย ปลาวง เป็นตาแซ่บ กินกับข้าวเหนียวฮ้อนๆ เนาะจ้าเนาะ เพี้ย ข้าวเหนียวฮ้อนๆ นั่นล่ะจ้า นี่ล่ะ อันพัสดุมื้อนี้ บ่แม่นมื้อนี้ดอก ที่จริงก็มามื้อวานนี่ล่ะ แต่ว่าบ่มีเวลามาเฮ็ดคลิปเนาะจ้าเนาะ แต่ว่าได้เฮ็ดคลิปแล้วก็คือ นี่ล่ะจ้า พัสดุของอัน ของเพิ่นขายให้ ส่งมาจากโคเปนเฮาเนาะจ้าเนาะ โคเปนเฮเกน ขอบคุณที่ติดตามจ้า เดี๋ยวอัน มื้ออื่นมาเบิ่ง เดี๋ยวสิปิ้งปลาหมึกขายเด้อจ้า มื้ออื่น ตัวละ 2 บาท